ఉండాలనేటువంటిది నా యొక్క అభిలాష. With so many bright individuals, ఇంతమంది స్ఫూర్తిదాయకమైనటువంటి భారత్ నిర్మాణ వాలంటీర్లతో lighting the lamp of knowledge in so many dark villages, మన గ్రామాలలో విజ్ఞాన జ్యోతులను వెలిగిస్తూ ఇంతమంది భారత్ నిర్మాణం కలిసి మన గ్రామాల్లో విజ్ఞాన జ్యోతులను వెలిగిస్తున్నటువంటి మీ అందరికీ కూడా there will be no poverty amidst plenty. ఈ విజ్ఞాన జ్యోతులతో మన గ్రామాల్లో ఉన్నటువంటి పేదరికం అంతా కూడా రూపుమాపోవాలనేటువంటిది నా యొక్క అభిలాష. And this state will become a model state. ఈ రాష్ట్రం కూడా ఒక ఆదర్శమైనటువంటి రాష్ట్రంగా రూపుదిద్దుకుంటుంది. And the credit will go to all of you. ఈ క్రెడిట్ అంతా కూడా మీకే, ఈ యొక్క ఘనత అంతా కూడా మీకే దక్కుతుంది అనేటువంటిది. అలా చేయగలిగితే మన ఆంధ్రప్రదేశ్ రాష్ట్రాన్ని యావత్ భారతదేశానికి ఒక తలమానికమైనటువంటి రాష్ట్రంగా తీర్చిదిద్ది రాష్ట్రంలో కనుక పేదరికాన్ని రూపుమాపాలని మీ అందరూ కూడా కృషి చేసినట్లయితే ఆ ఘనత అంతా కూడా భారత్ నిర్మాణ వాలంటీర్లకే దక్కుతుంది అనేటువంటిది సార్ యొక్క ఉద్దేశం. And our most honorable minister, rural development, Andhra Pradesh. అదేవిధంగా మన గౌరవ గ్రామీణాభివృద్ధి శాఖ మంత్రుల వారు కూడా ఉన్నారు మన మధ్యనే. Thank you very much. థ్యాంక్ యూ. వారికి కూడా నా ప్రత్యేకమైనటువంటి కృతజ్ఞతలు తెలియజేస్తున్నాను. థ్యాంక్ యూ. సో భారత్ నిర్మాణ వాలంటీర్స్ అందరికీ మా కృతజ్ఞతలు వచ్చినందుకు నమస్కారాలు. ఒక విధంగా భారత నిర్మాణ వాలంటీర్లు అంటే ఏంటంటే ఇండియా అంటే ఇక్కడే ఉంది. సో అదే అనుకుంటున్నాం పొద్దున్న. డెవలప్మెంట్ అంటే పైనుంచి కిందకి డిక్టేట్ చేసేది కాదు, స్వచ్ఛంగా మనంతటా మనం చేసే డెవలప్మెంటు, దానివల్ల వచ్చే లాభాలు చాలా త్వరగా వస్తాయి, చాలా పూర్తిగా కొనసాగుతాయి. ఎందుకంటే అది స్వచ్ఛందంగా వచ్చింది కాబట్టి. అండ్ ఇంకోటి ఏంటంటే స్వచ్ఛందంగా చేసిన డెవలప్మెంట్ కార్యక్రమాల్లో పాల్గొన్న వ్యక్తులు దేవుడితో సమానం. ఇట్స్ ఎ గ్రేట్ థింగ్. సో రెండవది ఏంటంటే భారత నిర్మాణ వాలంటీర్స్ అనే ముందు చంద్రమౌళి గారిని ఒక 2 months బ్యాక్ 2 నెలల క్రితం కలిసినప్పుడు ఆయన చెప్పారనమాట. ఆయన చెప్పి చూపిస్తున్నారు భారత నిర్మాణ వాలంటీర్లు ఎలాంటి పనులు చేస్తున్నారు, మంచి కార్యక్రమాలు, విలేజ్ అభివృద్ధి ఎలా అవుతోంది అని చూపిస్తున్నారు అనమాట. ఆ చూపించడంలో అదంతా ఏంటంటే ఈ యూట్యూబ్లోను మీరంతా యూట్యూబ్లో పెట్టి మీ కార్యక్రమాలు ఫేస్బుక్లో పెట్టి ఆయన కంప్యూటర్ ఆన్ చేసి ఇంటర్నెట్ పెట్టి చూపించారనమాట. సో దానివల్ల మాకు తెలిసింది ఏంటంటే ఈ టెక్నాలజీ వల్ల ఇంత మీరు చేసే అభివృద్ధి కార్యక్రమాలన్నీ అందరికీ తెలియపరిచి టెక్నాలజీ వల్ల తెలియపరుస్తున్నారు. ఇప్పుడు అందువల్ల దానివల్ల లాభం ఏంటంటే ఈ భారత నిర్మాణ వాలంటీర్ అనే కార్యక్రమం చేపట్టడం మంత్రివర్యులకి గవర్నమెంట్కి సాధ్యమైంది. ఇప్పుడు టెక్నాలజీ లేదనుకోండి ఎవరికి తెలియదు. మీ విలేజ్లో మన తాతలు వాళ్ళు కూడా చేసేవారు, సేవలు చేసేవారు డెవలప్మెంట్కి వాటికి. కానీ ఆ విలేజ్లో వాళ్ళు చాలా అందరూ రెస్పెక్ట్ చేసేవారు, అందరూ గౌరవించేవారు. కానీ వాళ్ళ కార్యక్రమాలు ఎవరికి దేశానికి తెలియడానికి వీలు లేదు. ఎందుకంటే ఆ రోజుల్లో టెక్నాలజీ లేదు, ఇంటర్నెట్ అనేది లేదు. సో బట్ ఈ రోజుల్లో ఇంటర్నెట్ వచ్చిన తర్వాత మీరు ఎక్కడో చిత్తూరు జిల్లా నుంచి రంపచోడవరం దగ్గరలో విలేజ్ నుంచి వచ్చి ఆ కార్యక్రమాలు కూడా ఢిల్లీలో నితిన్ గారికి మిగతా మినిస్టర్లందరికీ తెలుస్తోంది. సో అందువల్ల ఆ ఐడియా వచ్చి మాకేంటంటే ఈ ల్యాప్టాప్లు దే ఆర్ ఎక్విప్డ్ విత్ కెమెరా కూడా ఉంది. అది మీకు ఇస్తే ఇంకా మీరు మీ అభివృద్ధి కార్యక్రమాలన్నీ బాగా తెలియజేయచ్చు. తర్వాత మీరు చేసే కార్యక్రమాలు కూడా కొంచెం పట్టుదల అవి చాలా స్ట్రెంథన్ అవుతాయి. ఎందువల్లంటే పొద్దున్నే నితిన్ గారికి మీరు ప్రజెంట్ చేశారు, చాలా కార్యక్రమాలు మీరు చేస్తున్న కార్యక్రమాలన్నీ ప్రజెంట్ చేశారు. ఒకటి ఏంటంటే గిరిజన హక్కులు తెలుసుకోవాలి, ప్రజలందరికీ తెలియపరచాలి. అది తెలియట్లేదు. ఎందుకు తెలియట్లేదు? ఎందుకంటే ఆ ఇన్ఫర్మేషన్ ఎక్కడుందో తెలియదు మీకు. ఆ సమాచారం గిరిజన హక్కులు అనేది ఎక్కడ ఉందో మనకు తెలియదు. ఎక్కడో గవర్నమెంట్ గెజెట్లోనో లేకపోతే డాక్యుమెంట్లోనో ఉన్నాయి. సో అదే ఇంటర్నెట్లో కూడా ఉన్నాయి.
సో మీకు ఇంటర్నెట్లో ఉంది అని తెలిసిందనుకోండి, అందరికీ చెప్పచ్చు. సో అది దాని అడ్వాంటేజ్ అనమాట. అంటే దాని ప్రతిఫలం టెక్నాలజీ వల్ల అందరికీ ఏంటంటే ఇన్ఫర్మేషన్ వల్ల మీకు ఎంపవర్ అవుతారు. అంటే మనకి యూనో పట్టణంలో ఉన్న వాళ్ళకి గ్రామంలో ఉన్న వాళ్ళకి తేడా లేదు అప్పుడు. ఎందుకంటే మీకు ఎంత ఇన్ఫర్మేషన్ ఉందో పట్టణంలో వాళ్ళకి కూడా అంతే ఇన్ఫర్మేషన్ ఉంది. ఎందుకంటే ఇంటర్నెట్లో సమాచారం పట్టణంలో వాళ్ళకి వేరే, పల్లెల్లో వాళ్ళకి వేరే అని ఉండదు. సో అందరికీ సమానంగా ఇన్ఫర్మేషన్ అందరికీ క్యారీ చేస్తుంది. తర్వాత ఇంకోటి హెల్త్ అండ్ శానిటేషన్ గురించి అందరికీ నేర్పించాలి. గర్భిణీ స్త్రీలకి, తర్వాత చంటి పిల్లలకి ఎటువంటి జాగ్రత్తలు తీసుకోవాలి పుట్టినప్పుడు, అవన్నీ కూడా ఒకటి మీరు చెప్పడం, ఇంకోటి ఏంటంటే విజువల్గా చూపించడం మీకు కంప్యూటర్ ద్వారా సాధ్యం అవుతుంది. అప్పుడు అందరికీ తెలియపరచడం చాలా ఈజీ కదండి. సో ఎందుకంటే కంప్యూటర్లో చూస్తారు, ఎగ్జాంపుల్స్, లైవ్ ఎగ్జాంపుల్స్ చూస్తారు. సో మీరు చెప్పేదానికి చూపించేదానికి తేడా ఉంటుంది. సో ఇటువంటి అడ్వాంటేజ్లు ఉన్నాయి. కాబట్టి ఈ 100 ల్యాప్టాప్లతో మీరు భారత నిర్మాణ వాలంటీర్లంతా ఇట్ జస్ట్ నాట్ కంప్యూటర్ ఫ్యాన్సీ డివైస్ అనుకోకుండా దానివల్ల ఎటువంటి ఉపయోగాలు ఉన్నాయి, పల్లెలు అభివృద్ధి కార్యక్రమాలు ఏ విధంగా స్థిరపడతాయి, ఏ విధంగా తొందరగా ఇంప్లిమెంట్ అవుతాయి అనేది చూపించవలసిందిగా నా ప్రార్థన. అందుకోసం ఎందుకంటే మేము ఈ డివైసెస్ ఇచ్చేసి ఊరుకోం మేము. సో వీ వాంట్ మీకు ఏంటంటే సహాయపడతాం అది వాటిలో యూజ్ చేయడంలో. మొన్న ప్రజెంటేషన్లో పొద్దున చెప్పారు ఏమండి పల్లెల్లో హెల్త్ సౌకర్యాలు అంతగా లేవు, సో వాళ్ళేమో పక్కన ఏంటి టౌన్లో ఉండే హాస్పిటల్కి తీసుకెళ్ళాలి అని. అది ఇంటర్నెట్ వల్ల డాక్టర్లు పల్లెల్లో లేకపోతే వీడియో కాన్ఫరెన్స్ ద్వారా డాక్టర్లు అడ్వైజ్ చేయొచ్చు. సో అదొక ఉపయోగం. సో అటువంటి ఉపయోగాలు మీరు చేపట్టాలని నా ప్రార్థన. ఎందువల్ల అంటే ఈ రోజుల్లో గ్రామీణ అభివృద్ధికి టెక్నాలజీ తోడ్పడుతుంది అని చాలా సమావేశాలు జరుగుతున్నాయి. ఢిల్లీలో రోజుకు ఒక సమావేశం జరుగుతుందండి. అందరూ మాట్లాడటమే కానీ ఎటువంటి విధంగా ఉపయోగపడుతుంది అని ప్రూవ్ చేయడం చాలా తక్కువ మంది చేస్తున్నారు. అందువల్ల ఈరోజు నా వినతి ఏంటంటే మీ ఇక్కడ ఆంధ్రప్రదేశ్లో భారత నిర్మాణ వాలంటీర్స్ ఈ కంట్రీకి, ఇండియా అంతటికి ఒక ఎగ్జాంపుల్గా టెక్నాలజీ ఎలా యూజ్ చేసుకోవాలి, ఒక ఎగ్జాంపుల్గా అందరూ ప్రధానమంత్రి గారు అందరూ మాట్లాడే విధంగా ఉపయోగించుకోవాలని నా ప్రార్థన. సో ఇందువల్ల నేను మా ఇంటెల్ వాళ్ళు ఎపాడ్కి తోడ్పడతాం, ఎలా ఉపయోగించుకోవాలి, టెలిమెడిసిన్ అంటే హెల్త్ సర్వీసెస్ ఎలా కంప్యూటర్ ద్వారా తెలుసుకోవాలి, తర్వాత కంప్యూటర్ గురించి నేర్చుకోవాలంటే ఎలా నేర్చుకోవాలి, అటువంటి కార్యక్రమం మేము ఎపాడ్కి తోడ్పడతాం నెక్స్ట్ స్టెప్గా. సో ఈ విధంగా చంద్రమౌళి గారితో చెప్తాను నేను. ఎపాడ్ ఇప్పుడు భారత నిర్మాణ వాలంటీర్లు అందరూ ఇక్కడ ట్రైనింగ్కి వస్తున్నారండి. మీరు వచ్చారు, 3 రోజులు వచ్చారు, లాస్ట్ 6 months బ్యాక్ ఇంకొక 3 రోజులు వచ్చారు. దాంట్లో ఆ శిక్షణా కార్యక్రమంలో మేము ఎపాడ్కి కంప్యూటర్ కోర్సు వేరు కూడా ఇచ్చి తోడ్పడి ఆ కంప్యూటర్ కోర్సు చేసుకున్న వాళ్ళకి మా ఇంటెల్ తరఫున ఇంటెల్ బ్రాండెడ్ ఒక సర్టిఫికేట్ కూడా ఇస్తాం. సో దానివల్ల ఆ కోర్సు ఏంటంటే అందరికీ ఇచ్చే కోర్సు వేరు కాదండి. అది ఆ కోర్సు వేరు, ఆ కంప్యూటర్ కోర్సు వేరు. మీకు తోడ్పడాలి, మీరు చేసే కార్యక్రమంలో మీకు తోడ్పడాలి. అది ఏ విధంగా ఉపయోగం. చిన్న షాప్ ఓనర్ ఉన్నాడంటే షాప్ ఓనర్కి కంప్యూటర్ వాల్యూ వేరేగా ఉంటుంది, భారత నిర్మాణ వాలంటీర్కి కంప్యూటర్ వాల్యూ వేరేగా ఉంటుంది. ఎందుకంటే ఇంటర్నెట్లో సమాచారం తెలుసుకోవాలి. అదేవిధంగా విద్యార్థికి వేరే విధంగా కంప్యూటర్ తోడ్పడుతుంది. సో ఎవరికి ఎలా తోడ్పడాలో దానికి అనుగుణంగా మేము కోర్స్ వేరు తయారు చేసి ఎపాడ్కి ఇచ్చి, సో దట్ ఎపాడ్ ట్రైనర్లందరూ మీకు శిక్షణా కార్యక్రమంలో భాగంగా కంప్యూటర్ శిక్షణ కూడా ఇవ్వచ్చు. సో తర్వాత మాకు చాలా కృతజ్ఞతలు. భారత నిర్మాణ వాలంటీర్స్ అంటే ఇది ఏంటంటే ఇది ఒక ప్రభంజనం లాంటిదండి, అని విప్లవం లాంటిది.
ఇది ఒకసారి మనం ఇవాళ 2172 నుంచి 30,000కి వెళ్తే ఎటువంటి అభివృద్ధి ఉంటుందో ఈ దేశంలో, ఈ రాష్ట్రంలో మీకు కళ్ళారా ఊహించుకోలేదు. 30,000 మంది 2172 మందికే ఇన్ని అభివృద్ధి కార్యక్రమాలు చేపట్టారు. 30,000 మంది ఉన్నారంటే ఎంత అభివృద్ధి వస్తుందండి? సో ఒక విధంగా ఏంటంటే మీకు పల్లెల్లో ఉన్న పట్టణాల్లో ఉన్న పూర్వం తేడా ఉండేది. పల్లెల్లో స్కూల్స్ ఉండేవి కాదు, మంచి టీచర్లు ఉండేవారు కాదు. ఈ టెక్నాలజీ వాళ్ళ ఏంటంటే పల్లెల్లో కూడా పట్టణాల్లో ఏ విధంగా చదువుకోగలరో ఆ విధంగా చదువుకోగలరు. ఎందుకంటే టెక్నాలజీలో అంత ఇన్ఫర్మేషన్, కంప్యూటర్లో అంత ఇన్ఫర్మేషన్ ఉంది. సో ఇట్ ఈస్ అండ్ మీరు చాలా విశ్వాసంతో మాట్లాడారు పొద్దున ప్రెజెంటేషన్లో. మా చిన్నప్పుడు అంత విశ్వాసం ఉండేది కాదు. మీరు పల్లెల నుంచి వచ్చి కూడా అంత విశ్వాసం ఉన్నారంటే దాన్ని బట్టి ఇండియా ఎంత అభివృద్ధి చెందుతుందో నెక్స్ట్ దశాబ్దంలో అర్థమవుతోంది. సో ఈ విధంగా నేను మరోసారి మీకు కృతజ్ఞతలు చెప్పుకుంటాను ఈ అవకాశాన్ని మాకు ఇచ్చినందుకు. అండ్ చాలా సంతోషంగా ఉంది. నా విన్నతి ఏంటంటే మీ సహకారంతోనూ, ఎపార్ట్ సహకారంతోనూ ఈ కార్యక్రమంలో మా వంతు స్వల్ప భాగంగా మీకు టెక్నాలజీ విధంగా ప్రతిఫలం రావాలని దానికి మేము సర్వ విధాలా కృషి చేసి మీకు కావాల్సిన సపోర్టు అంతా మా తరపున ఉంటుంది. సో ఈ విధంగా మినిస్టర్ గారు ఈరోజు మీకు కంప్యూటర్లు ఇవ్వడమే కాదు, నెక్స్ట్ టైము మీ కంప్యూటర్లో ఎలా అభివృద్ధి కార్యక్రమాలు కంప్యూటర్ సహకారంతో సహాయపడుతున్నారో మీరు మినిస్టర్ గారికి ఇంకో 3 months నుంచి మీరు చెప్పాలి. సో దట్స్ వెన్ ఇండియా భారత్ ఇండియా అభివృద్ధి 3 4 నెక్స్ట్ ఇయర్, నెక్స్ట్ సబ్సిక్వెంట్ సంవత్సరంలో కూడా అభివృద్ధి అంత ర్యాపిడ్గా ఉంటుంది. సో మరోసారి నాకు అపార్ట్కి అండ్ భారత నిర్మాణ వాలంటీర్స్కి చాలా చాలా కృతజ్ఞతలండి ఈ అవకాశాన్ని ఇచ్చినందుకు. థ్యాంక్ యూ వెరీ మచ్. పిలిచిన వెంటనే బిగ్గా వచ్చి లైన్లో నుంచుని నిజామాబాద్ జిల్లా అంసాపూర్ తర్వాత మెదక్ జిల్లా మాంబాపూర్, అదేవిధంగా నెక్స్ట్ మహబూబ్ నగర్ జిల్లా ఆజిపల్లి, దూస్కల్, మంగళపల్లి 3 విలేజెస్ కూడా ఇక్కడ వెయిట్ చేయండి వచ్చి. అంసాపూర్, నల్గొండ జిల్లా మాందాపూర్ నుంచి మెదక్ జిల్లా మంబాపూర్, మహబూబ్ నగర్, నెక్స్ట్ రంగారెడ్డి జిల్లా చీరేడు, నోముల, దూస్కల్ తర్వాత మంగళపల్లి, రంగారెడ్డి చీరేడు, నోముల, అదేవిధంగా గుంటూరు డిస్ట్రిక్ట్ నెక్స్ట్ అమరావతి అండ్ పల్లపాడు. జస్ట్ కొంచెం వెయిట్ చేయండి. బ్యాక్ నోముల,
అమరావతి, పల్లపాడు, ప్రకాశం జిల్లా కనపర్తి కూడా వచ్చేసేమో. ప్రకాశం జిల్లా కనపర్తి, అమరావతి అండ్ పల్లపాడు. అమరావతి స్పెషల్ థ్యాంక్స్ చెప్పి కనపర్తి, నెల్లూరు, రేపాల అండ్ జయపురం. నెక్స్ట్ కృష్ణా డిస్ట్రిక్ట్ తీర్పుగల్లో నిధుల మద్దాలి ఆల్సో. తీర్పుగల్లో నిధుల మద్దాలి. తీర్పుగల్లు. నెక్స్ట్ వరంగల్, అనంతపురం అండ్ గంగదేవపల్లి. రేపాల సార్ ఆటో రిక్షా డ్రైవర్ సర్పంచ్ 22 ఆగస్టు 20 భారత్ నిర్మాణంలో 75 కుటుంబాల్లో సార్ హెచ్ఎల్ నర్సరీ. ఆదిలాబాద్, పొలిటికల్ న్యూ వెలమన్ రత్నపురి ఖండి. కృష్ణవేణి సార్. ల్యాప్టాప్స్ తీసుకున్నటువంటి బిఎన్వీలు అంతా కూడా మళ్ళీ వాళ్ళ సీట్లో వారు కూర్చోవచ్చుగా విజ్ఞప్తి చేస్తున్నాం. అందరూ కూడా ఎవరి సీట్స్ లో వాళ్ళు కూర్చునిపోండి. తెలిసిన వాళ్ళు మాత్రమే నేర్చుకోండి. అనంతరం